ফারিহা, ও ফারিহা। অর্থমন্ত্রী মহাশয়, কেনে ডাকছইন? অর্থমন্ত্রী মহাশয়, আজ খাদ্যের তালিকা খুব লম্বা। খাদ্যমন্ত্রী মহাশয়া, খাদ্যের তালিকা অত লম্বা অওয়ার কারণ কিতা? অর্থমন্ত্রী মহাশয়, সামনে যে রমজান মাস, এর লাগি লম্বা অইছে। তো খাদ্যমন্ত্রী মহাশয়া, লিস্টটা কি দেখাইবা? জি, অবশ্যই, নিজ হাতে লিখে রাখিয়াছি। তো দয়া করে নিয়ে আসেন। এই নাও। খাদ্যমন্ত্রী মহাশয়া, রাষ্ট্রে তো জনসংখ্যা নাই, খাদ্যের লিস্ট অত লম্বা কেনে? মন্ত্রী মহাশয়, অন্য রাষ্ট্র থাকি আইয়া আমদানি অইবা, অতার লাগি অত লম্বা লিস্ট। মহাশয়া, রাষ্ট্রে তো অর্থের ঘাটতি আছে, খরচটা দুই ভাগে আনলে অয় না? মন্ত্রী মহাশয়, আপনার মর্জি। মহাশয়া, এবার কি খাদ্যের যোগান হবে? গুদাম তো একেবারে খালি। জি হবে, তবে অর্থের যোগান কম হওয়ায় গুদাম ভরবে বলে মনে হচ্ছে না। কোন দিকে যোগান কম অইছে, মন্ত্রী মহাশয়া? মাছ আছে, তবে মাংস নাই। আগে থাকি অ্যাপ্লিকেশন দেওয়া, তবে আপনি অ্যাকসেপ্ট করেন নাই। রাষ্ট্রে অর্থের ঘাটতি আছে, আগামী দিন ইনশাল্লাহ পূরণ করিলিমু।